อุ๋งอิ๋งแทบช็อก ไลฟ์สดแสนแตก สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาช้ายังดีกว่าไม่มา ตามสโลแกนเดิมครับของช่องไทยซีเกตชาแนล มาเว้าฮอดคิวการคิวงานครับ สาวน้อยเพชรบ้านแพงมื้อนี้ไปเล่นอยู่ที่ตลาดทับหก ตำบลหนองน้ำใส อำเภอสีคิ้ว จังหวัดนครราชสีมา อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ ด้วยความตื่นเต้น ด้วยความดีอกดีใจ หลาน้อยอุ๋งอิ๋งครับ ได้ออกมาโพสต์ขอบคุณมิตรหมอแคน แฟนหมอลำ ที่มอบรางวัลน้ำจิตน้ำใจ ผ่านไลฟ์สดทางช่องพ่อแม่อุ๋งอิ๋งเนาะ ที่หลาน้อยอุ๋งอิ๋งไลฟ์สดมื้อคืนที่ผ่านมา บ่ถึงฮอด 2 ชั่วโมงครับ แสนแตก หลาน้อยอุ๋งอิ๋งออกมาโพสต์แบบนี้ครับ ขอบพระคุณยอดมาลัยไลฟ์วันนี้นะคะ แตกแสนแล้ว หนูดีใจมากที่พ่อๆ แม่ๆ คอยสนับสนุนหนูในทุกด้าน ดีใจที่พ่อๆ แม่ๆ ฮักแพงหนูอยู่ตลอด หนูฮักพ่อๆ แม่ๆ เด้อจ้า พร้อมใส่อีโมจิซึ้งๆ กับอีโมจิสาธุ นี่คือความเป็นหนึ่งเดียวครับ หนึ่งเดียวของมิตรหมอแคน แฟนหมอลำ ที่มอบใจให้กับหลาน้อยอุ๋งอิ๋ง หลาน้อยอุ๋งอิ๋งคือหนึ่งเดียวในดวงใจ บ่ขอเป็นที่หนึ่งของไผ ขอเป็นหนึ่งในดวงใจแฟนคลับ FC ก็พอ นี่คือคำเว้าคำจาของหลาน้อยอุ๋งอิ๋งครับ ที่ผ่านมา มาลัยไลฟ์สดครั้งนี้ หลาน้อยอุ๋งอิ๋งบอกว่าสิเอาไปหยังครับ ไปคล้อง คล้องวันที่ 14 เนาะ 14 มกรานี่ล่ะ ครบรอบการขึ้นเวทีหรือว่าการมาหลังฮ้านของหลาน้อยอุ๋งอิ๋ง ยอดมาลัยนี่ก็สิเฮ็ดไปคล้องในมื้อนั้นครับ อีกบ่จักมื้อ มื้อนี้วันที่ 7 อีก 7 วัน เฮาก็สิได้เห็นครับ มาลัยพวงใหญ่พวงโต ครบรอบ 3 ปีที่หลาน้อยอุ๋งอิ๋งขึ้นยืนอยู่บนเวทีสาวน้อยเพชรบ้านแพง ตลอดระยะเวลา 3 ปีที่ผ่านมา พี่น้องมิตรหมอแคน แฟนหมอลำก็สิเห็นความเคลื่อนไหว ความเปลี่ยนแปลงของหลาน้อยอุ๋งอิ๋ง ตั้งแต่แรกเริ่มครับ เข้ามาใหม่ๆ ยังเป็นเด็กน้อยโตดำๆ หน้าตาเศร้าๆ เว้าง่ายๆ ครับ หน้าตาหม่นหมอง หน้าตาอมทุกข์ ตั้งแต่ตอนแรกๆ เมื่อเข้ามาบ่จักเดือน เกิดกระแสมากมาย ถาโถมเข้ามาด้วยประเด็นต่างๆ แต่หลาน้อยอุ๋งอิ๋งผ่านอุปสรรคเหล่านั้นมาได้จนเท่าถึงปัจจุบันนี้ ถือว่าเป็นศิลปินที่แฟนคลับ FC นี่สนับสนุนบ่ผิด ด้วยคุณงามความดีของหลาน้อยอุ๋งอิ๋ง ด้วยการกระทำของหลาน้อยอุ๋งอิ๋ง เป็นศิลปินที่มีองค์ประกอบที่เฮ็ดให้มิตรหมอแคน แฟนหมอลำนี่รักมากมาย ประกอบด้วยความฮักความแพง เกิดจากความสงสาร เกิดจากความศรัทธา เกิดจากความสำเร็จ หลาน้อยอุ๋งอิ๋งมีทั้งสามอย่างอยู่ในตนในโต เกิดจากความฮัก เกิดจากความสงสารแนวใดครับ ตั้งแต่แรกเริ่มเดิมที พี่น้องมิตรหมอแคน แฟนหมอลำ ผมเชื่อได้เลย ไปเห็น หม่องอยู่หม่องเซาหล่าน้อยอุ๋งอิ๋ง นอนข้างคอกงัวนะตอนนั้น หลายคนผมเชื่อเอาเลยครับ น้ำตาไหล นั่นจั่งเกิดความสงสาร มอบความสงสารให้กับเด็กน้อยคนหนึ่ง ความรู้สึกสงสาร เป็นบ่อเกิดแห่งความฮักความแพง ทุ่มเทแรงใจ มาคอยซัพพอร์ต มาคอยสนับสนุน ตั้งแต่แรกเริ่ม ความฮักเกิดจากความหยังอีก ความศรัทธา ศรัทธาในตัวที่หล่าน้อยอุ๋งอิ๋ง เฮ็ดให้มีปาฏิหาริย์ต่างๆ เกิดขึ้นมากมาย กับหลายๆ ผู้หลายๆ คนที่มีความเชื่อ ความศรัทธาในตัวตนของหล่าน้อยอุ๋งอิ๋ง นั่นคือความฮักเกิดจากความศรัทธา ความฮักเกิดจากความสำเร็จ ความสำเร็จในด้านต่างๆ เป็นศิลปินผู้หนึ่งผู้เดียวครับ ที่มีมิตรหมอแคนแฟนหมอลำ นำหยังครับ นำมาลัยมาให้แก้บนว่าซั่น นั่นคือสิ่งที่หล่าน้อยอุ๋งอิ๋งมี แล้วก็มีความพิเศษมากกว่าคนอื่นๆ ถือว่าหล่าน้อยอุ๋งอิ๋งเป็นศิลปิน ณ ปัจจุบันนี่ติดลอยลมบนไปแล้ว ถ้าเป็นวาว ลอยค้างฟ้าแล้วครับ บ่มีครับ ที่ว่าศิลปินหมอร็อกหมอลำ จะมาเป็นคือจั่งหล่าน้อยอุ๋งอิ๋ง หาได้ยาก นี่คือความพิเศษ สำหรับมื้อคืนผู้ใดได้ไปอยู่ในไลฟ์ เฮาก็สิได้ฟังเพลง หลากหลายบทเพลง หลากหลายผลงานเพลง บางเพลงเฮาบ่เคยได้ยินหล่าน้อยอุ๋งอิ๋งร้อง พอหล่าน้อยอุ๋งอิ๋งนำมาร้อง แฟนคลับ FC เข้าไปคอมเมนต์ว่า คือฮู้จัก เกิดทันอยู่บ่ จนหล่าน้อยอุ๋งอิ๋งได้ชี้แจงว่า หนูเคยร้องประกวด ไปร้องกับหมู่ หมู่ร้องประกวด ไปร้องนำกันว่าซั่น มันกะเฮ็ดให้เฮาเห็นว่าหล่าน้อยอุ๋งอิ๋งนี่มีเซอร์ไพรส์ตลอดเวลา มีเรื่องราวต่างๆ ของหล่าน้อยอุ๋งอิ๋ง ที่หมู่เฮาเจ้าข้อยยังบ่ฮู้อีกมากมาย สำหรับคลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำกับความสำเร็จด้วยความฮักความแพงของหล่าน้อยอุ๋งอิ๋ง เอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม